ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަޤީޤަތް ބަޔާން ކުރައްވާ ޙަދީޘް ކުރައްވާ ބަސްފުޅެއް. މި ޞަޙީޙު މުސްލިމުގަ ވާރިދުވެގެން އައިސްފަވޭ. ޙަދީޘް ކުރައްވަނީ، "عجبا لأمر المؤمن." މުއުމިނާގެ ކަންތައްތަކަކީ ޢަޖާއިބެއްފަދަ ކަމެކޭ. މި ބަސްފުޅުތަކަކީ އަޅުގަނޑު ވަރަށް ގިނަ އަޑުއަހާ ބަސްފުޅުތަކެއް. އެހެންނަސް މި ބަސްފުޅުތަކުގެ މުރާދާ މެދުގަ ނިކަން ރަނގަޅަށް ނަޒަރު ހިންގާލެވިއްޖެ. "عجبا لأمر المؤمن." މުއުމިނު މީހާގެ ކަންތައްތަކަކީ ޢަޖާއިބެއްފަދަ ކަމެއް. އަންތަރީސްވާ ދަރަޖަ ކަމެކޭ އޭނާގެ ކަންތައްތަކަކީ، އޭނާ ދިމާވާ ކަންތައްތަކަކީ. "إن أمره كله خير." ޢަޖާއިބުވާން ޖެހޭ ސަބަބަކީ، މިކަމުގަ ހުރި މޮޅުކަމަކީ، އަޅުގަނޑު އަންތަރީސްވެ ދިވާނާވާން ޖެހޭ ކަމަކީ، މީގެ މި ނުކުތާއަކީ، މި ކަން އޭނާޔަށް ކޮންމެ، އޭނާޔާ ދިމާވާ ކަންތައްތަކުން އޭނާޔަށް ހުރި ހެޔޮގޮތް މިތާ ބަޔާން ކުރައްވަނީ. "إن أمره كله خير." އޭނާގެ ދިމާ ހުރިހާ ކަމެއް ވެސް އޭނާއަށް ހެޔޮ ކަމެކޭ. އަޅުގަނޑަށް އެބަ އެނގޭ މި ނުކުތާ ވިސްނާލި އިންސާނާ ދިމާވާ ބޮޑެތި މުޞީބާތް، އޭނާގެ މުދާ އެބަ ހަލާކުވޭ، އޭނާގެ ދަރިން އެބަ މަރުވެ ފަނާވެގެން ދޭ، އޭނާގެ މައިންބަފައިންނާ ވަކިވާން އެބަޖެހޭ. އަދި އެނޫންވެސް ބޮޑެތި ބޮޑެތި ކާރިސާތައް އޭނާގެ އުޅޭ ވަޠަނަށް ވެސް އެބަ ދިމާވެގެން ދޭ، އޭނާ އުޅޭ ދުނިޔެވެސް އެބަ ދިމާވެގެން ދޭ. މި ހުރިހާ ކަމެއް ވެސް ހެޔޮ ކަމެއް. ހުރިހާ ކަމެއް ވެސް އޭނަ ރަނގަޅު ކަމެއް. މީ އަޅުގަނޑުމެން ޢަޖާއިބުވާން ޖެހޭ ކަމަކީ، މީ އަޅުގަނޑުމެންނަށް މި ކަމާ މެދުގަ ވިސްނާލަން ޖެހޭ ނުކުތާ. ކިހިނެއްހޭ މި ހުރިހާ ބާވަތެއް ކަންތައްތައް އިންސާނާ ދުނިޔެ ކުރިމަތިވަމުން ދާއިރު، މުއުމިނު މީހާއަށް މިކަން ހުރިހާ ކަމެއް މިގޮތަށް މި ވަނީ. "وليس ذلك لأحد إلا للمؤمن." އެގޮތަށް އެކަން ނުވޭ. މާނައަކީ އޭނައަށް ދިމާވާ ހުރިހާ ކަމެއް އެއީ އޭނާޔަށް ހެޔޮކަމުގެ މަގެއްކަމުގަ ނުވެޔޭ. މުއުމިނަކަށް މެނުވީ. މީ އަޅުގަނޑު މި ދެންނެވި ނުކުތާއަކީ. މިތާގަ މި ޙަދީޘްގަ ބަޔާންކުރާ ބަސްފުޅުގެ މުރާދަކީ މުއުމިނަކަށް ވެއްޖިއްޔާމު މުޅިންވެސް ދިމާވާނީ އޭނަ އުފާވާން ޖެހޭ ކަންތައްތަކެކޭ އެ ނޫން މުރާދަކީ. އޭނަގެ މުދާ ހަލާކުވެ ހިނގާދާނެ، އޭނަގެ ދަރިޔަކުވެސް ގެއްލިގެން ހިނގާދާނެ، އޭނަގެ މައިމީހާ މައިންބަފައިންނާވެސް ވަކިވެ ހިނގާދާނެ، އޭނައަށް ބޮޑު މުޞީބާތެއް ގުނަވެސް ޖެހިދާނެ. ހުރިހާ ކަންތައްތައް އޭނަ ދިމާވެދާނެ. އެކަމަކުވެސް، އެހެން ކޮންމެ ޙާލަތެއްގަ އޭނާ ޢަމަލުކުރާ ގޮތެއްގެ ސަބަބުން އޭނާއަށް ދިމާވާ ހުރިހާ ކަމަކީ ވެސް ހަމަ ރަނގަޅު ކަންތައްތައް ގޮތުގަ އޭނަ ވެގެންދޭ. މީ އަޅުގަނޑުމެން މިދަންނަވާ ނުކުތާއަކީ، "وليس ذلك لأحد إلا للمؤمن." މުއުމިނަކަށް ނޫނީ އެކަން އެހެން ނުވޭ. އޭގެ މާނަޔަކީ މި ކަންކަމާ މެދުގަ، މީގެ ހަގީގަތްތަކާ މެދުގަ ޢަޤީދާ ހަރުދަނާ، މި ކަންކަމުގެ އަސްލު ހަގީގަތް އެނގި، މި ކަންކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިމަތި ކުރައްވާ ކަންތައްތައް ކަމާ، އެކަލާނގެ ނިޔާފުޅަށް ރުހުމާ، އެ ޙާލަތްތަކުގަ ދަރުމަޔާ ސަވާބުގެ މަގު ޚިޔާރު ކުރުމުގެ ޢަޤީދާޔާ ވިސްނުން ހުންނަ އެ އީމާންކަމުގެ އަހުލުވެރިންނަށޭ އެ ކަންކަން މިގޮތަށް މި ދިމާވަނީ. އެ މައްސަލަޔަކީ، އަޅުގަނޑުމެންގެ މައްސަލަޔަކީ، އަޅުގަނޑުމެން ޤަބޫލުކުރުމުގެ މައްސަލައެއް، އަޅުގަނޑުމެން ޢަޤީދާގެ މައްސަލައެއް، އަޅުގަނޑުމެން އެކަންކަމާ މެދުގަ ދެކޭ ނަޒަރިއްޔާގެ މައްސަލައެއް. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް މި މުޞީބާތްތަކާ ކުރިމަތިލުމުގެ ދަތިކަމާ އުނދަގޫކަން މި ކުރިމަތިވެގެން އަންނަނީ.